시처럼 물들고 싶다 시 김기월, 낭송 박태임 문득 사람이 그리운 날이 있다 온종일 두문불출 마음을 잠가 놓고 서성히다가 길을 나서 보면 길 저 끝에 서 있는 사람 그렇게 묵묵히 바라보아 주는 사람 혁 끝에 달콤함으로 녹이다가 가진말로 고통과 상실을 주는 사람들 틈에 그 틈에도 꽃은 피어나고 향기로운 사람들이 있다 순수함으로 물들고 싶은 영혼까지도 붉어지는 그런 사람을 만나고 싶을 때가 있다 불안전한 인간의 모습으로 오지만 사랑이 아니어도 좋은 묵묵히 내 곁에 오래 있어주는 그런 사람이 그립다 묵묵히 내 곁에 오래 있어주는 묵묵히 내 곁에 외권로 고통과 관련된 그는 난 자기가 이르르까 여행을 주의가